นอบน้อมปู๋จาสักการะองค์พุทธศาสนา ปรีชาฉาน จอมเมธีเรืองเดช วิเศษญาณ ประกอบก๋านกรุณาประชากร ขอนอบน้อมพระธรรมตี้ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิรัตตุปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ตั๋วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จ พระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 504.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท สำนักวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแพร่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ติดต่อประสานงานก็ 0615476539 0615476539 วันนี้ปะกั๋นก็เป๋นวันพุธตี้ 5 เป๋นวันศีล เป๋นวันพระ เป๋นวันแห่งก๋านบำเพ็ญคุณงามความดี ปารมีกับตั๋วกับต๋น เบื้องแรกนี้จะได้นำปาญาติโยมกราบพระไหว้พระ โยขันแก้วห้าโกฏฐาก สมาทานเบญจศีลเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า ตั้งอกตั้งใจ๋เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติวิจโย สัมโพธิมะกัญจิ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโถ จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย ส สัพพะมะระปะหิโน ภุเนหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระปัญจรัตนาผ่านแผ้ว พระแก้วเจ้าตังห้าประก๋าน หมายมีองค์พระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน ทรงอนันตาธิคุณญาณ หาประมาณบ่ได้ ผู้ข้าตังหลายก็นบน้อมไหว้กราบปู๋จา วันนี้ก็เป๋นวันสำคัญ เป๋นวันศีลเดือน 7 เหนือขึ้น 15 ค่ำ หรือว่าเป๋นวันเป็งปุ๊ด ตี้หมู่เฮาเหล่าเจ้าข้าก็เกิดปีติ ปสาทะศรัทธา ปากั๋นน้อมมาซึ่งข้าวตอกดอกไม้และไฟเตียน สมาทานศีลห้าศีลแปด อุโบสถศีล ต๋ามตี้จักโผดแควดฮักษา ตลอดคืนนึ่งวันนึ่งก็ดี ตลอดตี้โอกาสจักอำนวยอวยผลหื้อข้าพเจ้าก็ดี ปริสุทธัง ขอองค์ศีลตี้ข้าตังหลายสมาทานนั้น จุ่งบริสุทธิ์หมดใส จะได้มีมลมลทินมาเกี่ยวข้อง ผู้ข้าตังหลายนบน้อมไหว้กราบปู๋จา ผู้ข้าตังหลายได้สนงคงควายตกแต่งพร้อมน้อมนำมายัง ข้าวตอกดอกไม้และไฟเตียน เอามาวางเวียนไว้เหนือขัน ปันเป๋นห้าโกฏา ปฐมาวิภาคเบื้องต้นหนตี้ ขอปู๋จายังองค์สรีสัพพัญญู พระพุทธเจ้าเป๋นพระตนประเสริฐ ตนล้ำเลิศยิ่งกว่าคนและเทวดาตังหลาย ทุติยาโกฏาถ้วนสอง ขอถวายปู๋จาพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรมอันโอฬารเลิศแล้ว เป๋นประทีปแก้วส่องหนตาง ตติยวานขันปุ้นถ้วนสาม งามบ่เศร้า ผู้ข้านี้เล่า ขอถวายปู๋จายังอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญะเป๋นเก๊า ตราบต่อเต้าเถิง สมมุติสังคติปัจจุบัน เป๋นปริโยสารจตุตถวารขันปุ้นถ้วนสี่ งามล้นตี้บ่อาจจักสยา ผู้ข้านี้นา ถวายปู๋จายังกรรมฐานวิปัสสนาธรรม กรรมฐานดวงประเสริฐ ผู้ข้าจักถวายบำเพ็งภาวนา ปัญจมาลาถ้วนนาห้า ขอถวายปู๋จายังครูบาอาจ๋ารย์ อันต้านได้เสยสั่งสอน สมถกรรมฐานและวิปัสสนาธรรม กรรมฐานแก่ศรัทธาผู้ข้าตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อัจจโยมังภันเต อัจจกัมมะ ยะถาพะเล ยะถามูลเห ยะถากุสะเล เยมะยังพุทธธัมมา เยมะยังพุทธาธิรัตนาปัญจกัง อนุกัมปัง อุปาทายะ ปฏิคันหันตุ ขายะติง สังวโรยามะ อายะติง สังวริสามิ นะปุเนวัง กะริสสามา สัพพังโต สังขะมันตุ โน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป๋นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ธัมมังสรณังคัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง สังฆังสรณังคัจฉามิ ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ทุติยัมปิพุทธังสรณังคัจฉามิ แม้ครั้งตี้สองข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ทุติยัมปิธัมมังสรณังคัจฉามิ แม้ครั้งตี้สองข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ทุติยัมปิสังฆังสรณังคัจฉามิ แม้ครั้งตี้สองข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ตติยัมปิพุทธังสรณังคัจฉามิ แม้ครั้งตี้สามข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ต ตติยัมปิธัมมังสรณังคัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ตติยัมปิสังฆังสรณังคัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้หนึ่ง คือละเว้นจากการฆ่าสัตว์และมนุษย์ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากการลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของมิได้อนุญาต กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากการประพฤติผิดในกาม คือความใค่ได้ใค่มีคู่ผัวตั๋วเมียของท่านผู้อื่น อันมีเจ้าของปองฮักษา ของใผๆ ก็ฮัก ของใผๆ ก็หวง ลดละเลิกได้สบายเตี้ยงเต๊า ตลอดยาวจีวัง มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากการพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์ไม่ได้ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากการดื่มเสพจำหน่ายเป๋นธุระจัดหา ยาม้า ยาบ้า ยาอี ยาไอ อันเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอพลั้งพลาด ขาดสติความบ่ฮู้สึกตั๋ว ลดละเลิกได้สบายเตี้ยงเต๊า ตลอดยาวจีวัง ทุกคนทุกท่าน นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ แด่เต๊อะ ก้อยฟังเต๊อะนา อาวอาปี้น้อง ในโขงเขตห้อง ล้านนาลัฏฐา ขอฝูงญาติมิตร จุ่งได้โสต๋า จักไขวาจ๋า เป๋นเรื่องศีลห้า ปัญจสีลัง นั่นละศีลห้าต๋ามพระพุทธาบอกไว้ จักกล่าวข้าวสารแต่งก๋านก๊อนไก๊ บอกไว้เป๋นข้อเนินนาย ศีลข้อนึ่งไส้ บอกไว้จ๋าไข สัตว์ตั๋วใดๆ บ่ได้ไล่ฆ่า สัตว์น้ำสัตว์บก ตกอยู่โลกหล้า อย่าได้เตปาแตกม้าง บ่ว่างัวควาย นังม้าและจ๊าง อย่าหื้อขาดความอินทรีย์ อย่าผูกก้องมัด จองเฆียนบุบตี๋ หื้อแป๋งใจ๋ดี เมตต๋าแผ่กว้าง ศีลข้อสองนั้น จื้อจ๋าถองห่วงห้าม คืออทินนา อย่าลักแก้วแหวนเงินทอง เข้าของสินทรัพย์ อย่าลักย่องยื้อเอาไป เจ้าของเปิ้นฮู้ จับต๋ามกฎหมาย ขังคอกเนินนาย เสียใจ๋เมื่อหล้า ศีลข้อสามเล่า ถามลุงถามป้า จื้อว่ากาเม จ๋ำไว้ บ่ห้ามบ่หื้อใผ ญิงจายต่างค้าย ลักลอบเล่นอั้นกามา ผัวเมียเปิ้นนั้น เมาหวั่นตัณหา คบจู๊กามา ผิดธรรมพระเจ้า บ่ว่าใผๆ ตึงหนุ่มตึงเฒ่า อย่าได้มัวเมาเรื่องนั้น ศีลข้อสี่หนา บอกกล่าวไขปั๋น มุสาวาตัง อย่าได้กล่าวต้าน อย่าจุล่ายใผ ญิงจายต่างบ้าน อย่าจ๋าลวงพรางอวดฮู้ อันจาดคนลวก ย่อมดักคดคู้ บ่จ๋าผู้อู้คุยโว อู้จ๋าเลอะเทอะ ปะเลอะปะเต๋อ กำอู้ปาโล ใจ๊ก๋านบ่ได้ หื้อมีสัจจ๋าว่าได้เป๋นได้ ใผๆ คนใดก็ฮัก ข้อห้านั้นหนา เปิ้นจ๋าไว้นักว่า อย่ากิ๋นเหล้าสุรา บ่ดีดื่มล้ำน้ำปริศนา จื้อว่าสุราเมรัยเน่อเจ้า น้ำขาวน้ำแดง น้ำแข็งน้ำเหล้า กิ๋นแล้วปาเมาขี้คร้าน ลบเวียกลบก๋าน กล่าวขานสะท้าน บ่กั๋วบ่ย้านคนใด รำรำฟ้อนฟ้อน วอกอ้อนนิสัย จักทำอันใดเป๋นไปอย่างอี้ พ่องดื่มเข้าไปใค่หัวคริคริ จ๊อยซอก็มีมากนัก พ่องเมาขึ้นแล้วกึ๊ดฆ่ากึ๊ดลัก ขโมยย่องยื้อเงินทอง อู้จ๋าพูดเท็จ ทีเด็ดจ่องห่อง แอบลักแอบมองเมียเขาจาวบ้าน เล่นจู๊ลูกหัว เมามัวเสี้ยงท่าน ชอบสุขสำราญเรื่องฮัก ผิดประเวณี ขี้เหล้าขี้ลัก ขี้ค้าน รู้คบจู๊จั่วอั้นนานา อู้จ๋าพูดเท็จ จักเจ็ดน้ำต๋า ฆ่าสัตว์แถมนา ปานะ บาปหนาเสี้ยงท่าน ขอจบก่อนสานนิทานจาวบ้าน จะไปฟั่งรำคาญเน่อครับ ข่าวจากชมรมตี้กล่าวไว้นัก จบเหียเต้าอี้เน่อนาย เรื่องศีลห้านี้มีมากความหมาย เขียนมาสาธยายไว้เพียงเต้าอี้ เต้านี้สู่ก๋านฟังก่อนแลนายเหย งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง กระดูกเขายังเอาใจ๊ก๋านได้ จะลวงสุดตึงปุ๋มและไส้ เขาเอาไปกิ๋นลำอิ่มต๊อง กั๋นคนเฮาต๋าย สหายปี้น้องใผบ่ห่วงข้องอาลัย สุดแต่ดูกพัวยังเอาขว้างไก๋ กั๋วจักเป๋นไป ผีเลาะ ผีมาหลอกบ้าน ผีมาหลอกบ้าน ญาติโยมสาธุชนตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงแห่งก๋านนำปาญาติโยม โยขันแก้วตังห้าโกฏากเรียบร้อย สมาทานศีลห้าเรียบร้อย ค่ำแลงวันนี้เป๋นค่ำแลงแห่งวันศีล จะได้เตสน์เตสนาธรรมเตสนา เรื่องเสือต๋ายเสือนอน หื้อญาติโยมได้ฟังเน่อ ว่าเสือตั๋วเนี้ยมันเป๋นจาใด บ่ใจ้เสือเหลือง บ่ใจ้เสือเหลืองเนาะ ญาติโยมตังหลาย ฟังพระธรรมเตสนาเน่อ เนปานัง เยนะ ธัมมัง เยนะ กะลัง สะยัง บัณฑิโต สังโน ภันเต ภันเตสะ ทุสสิโต อุทิสสิตุง ธัมมมุตตะมัง ปัจจัง รัตนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัลยาณี กัลยาณัง จะ ปาปะกาลี จะ ปาปะกันติ สาธโว ดูราสะปุริสะตังหลาย ตังญิงจายละลามแล้วแถวเต้า ผู้มักใฝ่ผาถนาใค่ไกลกาไปฮอด เวียงแก้วยอดเนรปาน อันสำราญจื้นจ้อย ทุกข์ใหญ่น้อยหายสูญ ย้อนนาบุญปันปอได้สร้างก่อรอมมา จึงจักปาหื้อได้ดั่งมักใฝ่คะนิงมา เหตุนั้นต้านตังหลายจุผู้ จุใหญ่น้อยจายญิง จุคนจุท่าน จุ่งทาอยู่ฟังธรรมจากรายก๋านเสียงธรรม ก่อนหลับต๋า วิทยุเพื่อก๋านศึกษา FM 104 วัดฝายหิน เวียงเจียงใหม่ นครพิงค์ แก้วกวาง ต๋ำบลสุเตพ หมายมี ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาส และผู้อำนวยก๋านรายก๋านนี้นา พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ เวียงเวรุคาม ป่าซาง หริภุญชัย แก้วกวาง จักน้อมนำเอาพระธรรมเตสนาเรื่องเสือต๋ายเสือนอน เป๋นปฏิภรณ์ย้อนสนองตอบหื้อท่าน ผู้เป๋นคุรุอุปัฏฐากสันนิบาตตานเข้า วัดในเมือง วัดนอกเมือง วัดเก่า วัดใหม่ สำนักสงฆ์ ตี้พักสงฆ์ เนื่องในโอกาสวันศีลวันพระเดือน 7 เหนือ ออกหรือขึ้น 15 ค่ำ พร่ำว่าเป๋นเดือนเป็งปุ๊ด ปื๊นบ้านล้านนา จุตี้จุตางปากั๋นใส่บาตรเมื่อค่ำยามคืน หลังเตี้ยงคืน ตี 1 ตี 2 ก็แล้วแต่ความพร้อมเพรียงเรียงนา เอกฉันทะศรัทธาสามัคคี เพื่อเป๋นปารมี อังคาราธนาเอาองค์พระมหาอุปคุตเถระเจ้า มาสัมพิทักษ์ฮักษา ปกปักฮักษา เหมือนคาถาตี้ท่านกล่าวหื้อเป๋นนิทัศนะสอนจิตสอนใจ๋เอาไว้ว่า หื้อเฮาต้านตังหลายนั้นนา นำไปพิจารณาหื้อแจ้งถนัดถนี ปู๋จาพระอุปคุต หื้อได้มักใฝ่ กิ๋นกิ๋นตานตานไปใจ๋ใจ๋ นั้นจุ่งจักมี เตี้ยงแต๊ดีหลี มหาอุปคุตโต มหาลาโภ พุทโธ ลาภัง สัพเพ จนา พหูจนา ราชา ปุริโส อิทธิโย มานัง นะโม จุฬา เมตตา จิตตัง เอหิ จิตติ จิตตัง ปิยัง มะมะ สะเทวะกัง สะพรหมะกัง มนุสสานัง สัพพะลาภัง ภะวันตุ เม เอหิ จิตติ จิตตัง พันธะนัง อุปคุตโต จะ มหาเถโร พุทธสาวกะนา อานุภาเวนะ ปาลา วิจยะ นิระภะยะ เตจะ ปุญญะ ปุณณะตา จะ เทวะตานัมปิ มนุสสานัมปิ เอหิ จิตติ จิตตัง ปิยัง มะมะ อิมัง กายะ พันธะนัง อะกิ ภามิ ปะอิยิสุตัง อุปัจจะอิ อุปคุตโต มหาเถโร สิทธิลาโภ ภะวันตุ เม เปื้อจักจื้อจ๋ำไว้แล้วก้อนใก้เอาใน เปื้อเป๋นโกมไฟส่องตาง เปื้อฮู้ตางถี่ไปหลีกลี้ตางโก๊ง บ่หลงหลง บ่หลงลงสงสาร ขอครูบาอาจ๋ารย์ปู่ป้าอาวอา จุ่งจักดาฟังถี่เอาเป๋นตี้สอนใจ๋ ลำดับไปปายหน้านี้แด่เต๊อะ ตี้นี้จะกล่าววรรณนาเถิงอคติตังสี่ก่อนแล ผู้มีผญาเปิ้งฮู้อย่างนี้เต๊อะว่า สัตตาสัตว์โลกตังหลาย อันเวียนว่ายต๋ายเกิดเอาก๋ำเนิดในสงสาร บ่เป๋นก๋านมั่นเตี้ยง ฮู้บิดเบี่ยงไปมาพ่องนั้นนา มีอคติอยู่ในใจ๋ อย่างจักใค่บอกเล่าได้ฮู้เก๊ากอด ทัดทองพ่องลำพอง พ่องลำเอียงป๋อง บ่ผ่อนรักชอบและเปิ้งปาอาศัยกั๋นแต่ก่อนเมินมา ปาดไขจ๋ากล่าวจี้ว่ากองอันนี้ว่าฉันทาคติว่าอั้น ลางพ่องนั้นนาลำเอียงเพราะบ่ถูกต้องกั๋นมานัก ปาดไขปัน เป๋นแก่นว่ากองนี้แม่นโทสาคติว่าอั้นพ่องนั้นนา ลำเอียงเปื้อโง่เขลาเบาปัญญา บ่พินิจพิจารณาจั๊นถี่ หื้อแม่นตี้กองธรรม ปาดไขกำกล่าวจี้ว่ากองอันนี้แม่นโมหาคติว่าอั้น ลางพ่องนั้นลำเอียงเปื้อกั๋ว ภัยยะจักมาเถิงตั๋วปายหน้า ปาดกล่าวว่าภยาคติ เปื้ออั้นแลนา อันว่าอคติตังสี่นี้เล่าหากมีแต่เก๊ามาเมินนาน ดังมีนิทานแต่ก่อนเจ้นปู่หม่อนสอน คนว่ามีเสือไพรสนตั๋วกล้าออกลวดล่า ออกสอดล่าดงตันยามตะวันเตี้ยงค่อนแดดพงฮ้อนเหลือใจ๋ เตียวไปในตี้ไก๋จอมปวกใหญ่ บัดเดียวลงนอนเร็วไววาด เอาหางฟาดดินดาน ดินสะต้าน ดินสะนานสะท้อนไปฮอด บ่อนภายในมีงูดงไพรป่าเซา คืองูเห่าดงดำ มีพิษยำหลายแหล่ พงนอนแผ่ภายใน มันมีใจ๋โหดฮ้าย ย้อนความโขดเคืองกา พดออกมาตี้ไก๋ ตอดเข้าใส่เสือบัดเดียว แล้วรีบเร็วลงสู่ยังตี้อยู่ฮูมัน เสือดงดันตั๋วกล้า ลวดความนาเมือมอน บ่จันจรกล้าพาก บ่ตันลุกจากและหนี ยังมีฤๅษีต๋นนึ่งเล่า ดนป่าเซาพดมา หันเสือมรณาม้วยมอด ก็มีใจ๋จอดผาหนี จึงเสกมนต์ตีดีใส่ไม้ แล้วตี๋เสือใหญ่สามหน เสือไพรสนตั๋วใหญ่ก็ฟื้นได้บัดเดียว ลุกขึ้นเร็วบ่จ๊า ด่าจี้ป่าดงดอนว่า เฮาพงนอนแต๊ไส้ ต้านเอาไม้มาตี๋ ต้านเป๋นจี้เสียเปล่า ใจ๋กำเศร้าปะลา เฮานี่นาโขดไหม้ จักเอาเลี้ยงไส้บัดเดียว บ่หื้อเหลียวปิ๊กปอก หว่ายหน้าออกคืนหลัง อย่าได้หวังจักฮอด ป๊นจากขอดเมือมอน จี้ดงดอนบอกเล่า ตั้งแต่เก๊าสุดปาย เสือตั๋วลายตั๋วใหญ่ ฮู้แจ้งไขว่ต๋ามมี เสือดงรีตั๋วถ่อย บ่เจื้อถ้อยวาจี จีไพเต้าไขกำคำหลาบ จักกั้นกาบสันเดียว จีดงเขียวบอกเล่า ว่าดูราเสือเฒ่าดงหนา สองเฮารานี้ใส่ บ่ฮู้ใค่สัจจัง ควรถามยังผู้ฮู้ กล่าวอู้ตัดความต๋ามก็งามแบบเบา ฮ้อยฮี้เก่าเดิมมา ตันกูนี่นามีโต้ษอันฮ้ายโหดควรต๋าย กูบ่หมายเล่นลี้ ไปสู่ดีแดนใด จักตัดใจ๋ก้มหน้า หื้อมึงกาบกว้าขบกิ๋น เสือได้ยินแจ้งถี่ต๋ามละสีไขปัน ก็หันตันพร่ำฮู้รับขาม สู้ต๋ามรายเหตุสัตว์หลายบ่ได้ ตกอยู่ใต้ตั๋วมัน ว่าปากั๋นไปสู่ ยังตี้อยู่รุกขเตวดา ต่างใค่จ๋ากล่าวอู้ หื้อรุกขเตวดาฮู้ต๋ามราย รุกขเตวดาก็หมายฮู้ฮอด ว่ากำเจ้ายอดละสี จัดจะมีเป๋นแก่น คือมีแม่นต๋ามกำ ส่วนเสือดงดำนี้ใส่ บ่กึ๊ดใค่หันคุณเต้า ว่ามันหนุนกูไว้ หื้อมันนะหนุนกูไว้ หื้ออยู่ใต้เมินนาน คือดงหนานี้เล่า เสือตั๋วเฝ้าอาศัย คนอยู่ใก้และไก๋ บ่ตัดไม้ดงหนา รุกขเตวดามวลหมู่ จึงได้อยู่สวัสดี กั๋นเสือหมีพรากหน้า ย่อมบ่มีป่าไพรสณฑ์ เหตุว่าคนน้อยใหญ่ มาตัดต้นไม้นำนา รุกขเตวดา ลวดบ่มีตี้อยู่อาศัย กูควรไขบอกเล่า หื้อเสือกิ๋นเจ้าละสี กั๋นเสือมีอยู่ใก้ กูอยู่ได้เมินไป กั๋นกึ๊ดใจ๋ดันสอด คะนิงฮอดไปมา รุกขเตวดาป่ากว้าง ก็กล่าวอ้างตัดความว่า เสือดงรามนี้เล่า ควรกิ๋นเจ้าละสี ย้อนเสือนอนดียั้งหย่อน อยู่ในบ่อนเฟือยบัง บ่กึ๊ดหวังต้องพาย จักเยียะฮ้ายคนใด จีดงไพรมาไก๋ เอาค้อนไม้บุบตี๋ ผิดประเวณีแบบเบา แหล่งนักบวชเจ้าเดิมมา กั๋นรุกขเตวดา ป่าไม้กล่าวเสียงไขว้สุดกำ จีดงดำป่าเศร้า คือว่าเจ้าละสี ก็ไขวาทีกล่าวแก้ว่า แม่นตั๊ดแต๊ต๋ามฮ้าย เฮาบ่หมายตวยไต่ ปฏิบัติไขว้ต๋ามกำ เหตุผิดธรรมแบบเบา ฮ้อยฮีตเก่ากองงาม เฮาขอถามบายหน้า เปื้อสู่ หื้อป้อสีนาเป๋นทรา กั๋นเขาจ๋าแจ้งถี่ ดังต้านจี้กฎหมาย ก้อยหื้อเสือร้ายตั๋วใหญ่ กิ๋นเฮาได้ต๋ามใจ๋ จีดงไพรกล่าวแล้วก็กล้ากาดแก้วผายผัน นำเสือดงตันดันสอด บุญดัดรอดดงนา ไปปะหมาจิงจอก จึงรีบบอกอาก๋าน หื้อหมาดงดานตั๋วใหญ่ ฮู้แจ้งไขว้ต๋ามมี หมาดงดีตั๋วถ่อย กึ๊ดขาค้อยในใจ๋ ว่ากั๋นเสือดงไพรนี้เล่า กิ๋นยังเจ้าราศี เหลือซากมีค้างไว้ เตี้ยงอิ่มใส่ตั๋วกู ลากมาจู๋ฮิมปาก ลาบมาจู๋ฮิมปาก บ่ควรหื้อพรากเสียจุม ควรเอาปุ๋มเป๋นใหญ่ คืออิ่มใส่เป๋นดี หมาดงดีจิงจอกก็ฮ้องบอกกำไป ว่าเสือดงไพรนี้เล่า ควรกิ๋นเจ้าราศี เหตุว่าจีป่าไม้บ่ตวยไต่ต๋ามกอง หื้อศีลหมองหม่นไหม้ ตี๋เสือเฒ่ายามนอน จีดงดอนฟังแล้วบ่กล้ากาดแก้วสั่งกำ ว่ามึงนี่นากล่าวจี้บ่แม่นตี้กองธรรม กูต๋ามกำบ่ได้ ขอเสือยั้งไว้รอรา ขอไก๋กาไต่เต้าถามคนอื่นเล่าถัดไป กั๋นจ๋าไขเมี้ยนแล้ว เจ้าต๋นแก้วราศีก็นำเสือหนี จากหั้นบุบุญดันดงนา เปื้อไปจ๋ากล่าวอู้ หื้อผู้ฮู้คิดความก็มีวันนั้นแลนา โสตาปะโส อันว่าราศีบุญใหญ่ ปาเสือไต่ผันผายปู บ่นานเต้าใดแต๊ไส้ ก็ปะงัวใหญ่ดงนา จึงใค่จ๋ากล่าวอู้ หื้องัวป่าฮู้ต๋ามมี งัวดงรีตั๋วใหญ่ ก็กึ๊ดไขว้ไปมาว่ากำตาปะสากล่าวแก่ เตี้ยงมีแต๊ดีหลี เหตุราศีจุผู้ย่อมตั้งอยู่ต๋ามธรรม เสือดงดำนั้นเล่า ใค่กิ๋นเจ้าราศี จึงไขวาตีจะถ้อยเป๋นถ้อยมุสา กูอยู่มาค่ำเจ๊า กั๋วแต่เสือเฒ่าดงราม กันจักตัดความกล่าวแก่ ว่าราศีควรแป๊เสือร้าย ย้อนเสือต๋ายม้วยมอด ตั้นใจ๋พระยอดผานี เสกมนตรีเป่าใส่ เสือวิ่งได้คืนมา เสือพลาหยาบจ๊า เตี้ยงคาบคว้ากิ๋นกู เหตุมาจู๋อยู่ไก๋ หนีบ่ได้ตางใด ควรเอาใจ๋มันไว้ เปื้อหื้อได้สวัสดี งัวดงรีตั๋วใหญ่ คะนิงไขว่ไปมา ก็จิ่งจ๋ากล่าวจี๊ อันบ่แม่นตี้กองธรรม ว่าหรือเสือดงดำนี้เล่า ควรกิ๋นเจ้าราศี ย้อนเป๋นวจีป่าไม้ บ่ตวยไต่ต๋ามกอง ตัดป้อยทะลิปองกำราบ ข่มขนาบหิงสายังสัตว์นานาน้อยใหญ่ หรือฮ้อนไหม้ทารุณจา นานาจาติว่าคนนี้โสดใจ๋ฮ้ายโหดเหลือหลาย เอางัวควายไปใจ๊แถม ไถยังไฮ่และนาพ่องเขขาหลายหลาก ใส่ล้อลากบุบตี๋พ่องกาลี หยาบจ๊าเอาลาบเอาซาแก๋งอ่อมกิ๋นอาจินกึ๊ดได้ เถิงคุณน้อยใหญ่เดิมมา เหตุนั้นนาเสือเฒ่าควรกิ๋นเจ้าราศี ย้อนได้บุบได้ตี๋ฟาด หื้อเสือเจ็บบาดก๋ายา เสือดงนา ฟังแล้วใจ๋ผ่องแผ้วยินดี จักกิ๋นราศีป่ากว้าง ต๋ามไปอ้างคะนิงใน จีดงไพรบอกเล่าว่าดูรา เสือเฒ่าดงนา งัวใค่จ๋ากล่าวจี๊ บ่แม่นตี้ต๋ามธรรม กูขอนำไปสู่ยังตี้อยู่ถัดไป ขออดใจ๋ไว้ถ้า อย่ารีบคาบคว้ากิ๋นกู ขอถามดูถ้วนถี่ หื้อครบสี่เป๋นหมาย คันกูควรต๋ายม้วยมอด ก็จักตอดก๋ายาหื้อมึงนี่นา กั้นคาบเกี้ยวสวาบต๋ามใจ๋ กั๋นจะไขเมี้ยนจอดต๋นเจ้ายอดราศี ก็ปาเสือหนีจากหั้น บุบุ่นดันดงไพร บ่นานเต้าใดแต๊เล่า ก็ปะวอกเฒ่าดงนา จึงใค่จ๋ากล่าวอู้ ตี้วอกฮู้ต๋ามมี ว่าวอกดงรีตั๋วใหญ่ ก็กึ๊ดใค่คะนิงใน ว่ากำจีไผกล่าวอ้างเตี้ยง บ่ห่างเสียศีลเสียธรรม คือเป๋นกำอันแก่น สัจจะแม่นดีหลี กำเสือดงรีบอกเล่า เตี้ยงเป๋นเก๊ากำมุสา เต้าว่ากูนี่นาอยู่ซางในป่ากว้างดงตัน ตุ๊กคืนวันเอาไหม้ กั๋วเสือลากใส่เอา ลากได้เอากิ๋น จักลงดินยินยาก กั๋วเสือลากเอาไป กันกูไขกล่าวจี๊ ว่าแม่นตี้ต๋ามธรรม ว่าจีดงตำนี่โสด บ่มีโต้ษสันใด เสือดงไพรหยาบจ๊า เตี้ยงคาบคว้ากิ๋นกู ควรอินดูตั๋วเก่า อย่าหื้อเข้ามรณา วอกดงนาตั๋วถ่อย ก็กล่าวถ้อยผิดธรรม ว่าเสือดงดำนี่เล่า ควรกิ๋นเจ้าราศี ย้อนเป๋นจีป่าไม้ บ่ต๋าย บ่ตวยไต่ต๋ามกอง มีศีลมองปุดขาด เอาไม้ฟาดเสือนอน วัดเดิมอ่อนแต๊ไท้ บ่ใจ๋ใส่ตุมวาง วอกดงขวางกล่าวแก่ เจ้าต๋นแก้วราศี ก็ไขวาตีกล่าวแก่ ว่าบ่แม่นแต๊ต๋ามธรรม กูต๋ามกำบ่ได้ เสือดง เสือยั้งไว้รอรา ขอไขกาไต่เต้า ถามผู้อื่นเล่าถัดไป กันจาไขเสี้ยงขอด เจ้าต๋นเจ้ายอดราศี ก็ปาเสือหนีบ่จ๊า เอาบ่ายหน้าไปสู่ บ่เมินต๋ายแต๊ไส้ ก็ปะกระต่ายได้ใหญ่ดงตำ ดงดำ ตังไขกำกล่าวอู้ หื้อกระต่ายฮู้ต๋ามมี กระต่ายดงรีตั๋วฉลาด ก็ฮู้ควาดสะหันใส ว่ากำราศีกล่าวแก่เตี้ยง มีแต๊ต๋ามธรรม ส่วนว่ากำเสือเฒ่า เป๋นกำเปล่ามุสา เป๋นกำจาฮ้ายโหด หมายเอาโต้ษแตนกุล บ่ควรหนุนเสือหยาบ หื้อสร้างบาปเมินไป กันคะนิงในเมี้ยนไขว่ กระต่ายใหญ่ดงนาก็แสงจ๋าบอกเล่าว่า ดูราเจ้าฤๅษีทรง ตั้งเสือดงลีตั๋วกาอันหว่ายนามาหา ได้ไขจ๋ากล่าวอู้หื้อเขาหื้อเฮาฮู้ความใน เฮายังสงสัยนักแก่ บ่แจ้งแน่กับต๋า กั๋นจักจ๋าบอกปาก จักจ๋าออกปากเยียวผิดจากกองธรรม จักเป๋นกรรมบาปฮ้ายตวยตอบทรายเมื่อปายลูน หวังเอาบุญปายนา ก๋ายเป๋นบาปก้าจั่งไร ขอไปเล็งผ่อหื้อแจ้งต่อต๋าต๋น ว่าเสือไพศาลยั่งหย่อนนอนตัดบ่อนได้จา ต๋าภาษาเอาไม้ตี๋เสือใหญ่สันใด อันหันใสแจ้งถี่จึงจักจี้ตัดความหื้อสม หื้อสมต๋ามแบบเบา รอยฮีตเก่าเดิมมา กั๋นกระต่ายจ๋าเมี้ยนจอด เจ้ายอดซอยละเจ้า ต๋นเจ้ายอดฤๅษี กั๋นเลือเสือดงลีตั๋วกา ต่างพร้อมหน้าหันตัน ก็ปากั๋นไต่เต้าไปตี้เดิม ไปตี้เก่าเดิมมา กั๋นไกลกาไปไก๋ตี้จอมปลวกใหญ่ได้ดง หรือเสือนอนลงไหว้วาด เอาหางฟาดดินดาน แล้วไขก๋านกล่าวจี้ว่านอน ตี้นี่ดีหลี พงหลับดีแต๊ไส้ จีป่าไม้มาหัน ก็เลียวปันบ่จ๊า เอาไม้ฟาดคาบัดเดียว เสือจะเหลียวก้าวถ้อย บ่ตันซ้อยสุดกำ งูเห่าดำตั๋วสวก ออกจากจอมปลวกมาไว ตอดเสือดงไพรบ่จ๊า เสือลวดความนาสับปัน บ่ได้ตันยกย้ายหรือขดคว้ายไปไหน จี้ดงไพรป่าไม้หันเสือใหญ่วำวาย อินดูหลายแต๊โสด มักใค่โผดเอาบุญ หื้อเสือทะลุนตั๋วใหญ่ลุกฟื้นได้คืนมา จึงใจ๋จ๋ากล่าวอู้ หื้อกระต่ายฮู้ความใน กระต่ายก็ไขบอกเล่า ว่าข้าแด่เจ้าฤๅษีเสือกาลีนั้นโสด หากฮ้ายโหดทารุณบ่ฮู้คุณสักหยาด ใจ๋ห้าวหาญเหลือหลาย ละมันต๋ายนอนซอก เจ้าจุ่งปอกไปปันจ้วยกั๋น จ้วยกำมันนั้น จ้วยกำมันนั้นโสด มีแต่โต้ษตวยมา กระต่ายจ๋าเมี้ยนจอด ก็ลาเจ้ารอดยอดฤๅษีรีบเร็วรี คืนสู่ยังตี้อยู่แดนต๋น จี้ไพศาลยอดซอย บ่ละป่อยเสือร้าย รีบผันผายเตียวต้องคืนสู่ห้องศาลา เสือดงนาปาบเศร้าก็ต๋ายเน่าเปปัง ใผบ่หวังเข้าใก้ จ้วยหื้อได้คืนมา ย้อนปาลาใบบอด บ่กึ๊ดฮอดหันคุณนั้นแลนา นิตถิตัง ขีญา สังวรรณนาวิเศษจาห้องเหตุ เสือต๋ายเสือนอนก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านฟังก๋านเตสนาธรรม เรื่องเสือต๋ายเสือนอน ญาติโยมได้ยินได้ฟังแล้ว ก็นำไปเป๋นข้อพินิจพิจารณา เสือเนาะ เสือในป่าก็มีเสือ เสือก็อย่างว่านะ นิทานเปิ้นเล่าเอาไว้ เกี่ยวกับอคติสี่ โทสาคติ โมหาคติเนาะ คติสี่นี่เป๋นสิ่งตี้มันบ่ดีเนาะ อคติสี่เป๋นตี้สอนใจ๋ ว่าฉันทาคติปอใจ๋ โทสาคติโกรธ โมหาคติ โทสาคติโกรธ โง่เขลาเบาปัญญา โมหาคติก็ลังพ่องลำเอียง เปื้อกั๋ว กั๋วหั้นกั๋วนี่ ขี้ใส่น้ำก็กั๋วจระเข้ ขี้ใส่บกก็กั๋วเสือ เพราะเนี่ยพยาคติ อคติสี่เนี่ยบ่ควรมี เพราะฉะนั้นเสือก็อย่างตี้เฮาต้านตังหลายฮู้นั่นแหละ มันเป๋นสัตว์ตี้ว่าเป๋นเจ้าป่า ลายปาดกอนพ่อง ล่าต๋ามล่า อย่างตุ๊เจ้าพระเณร คนรุ่นใหม่เขาฮ้องว่าเสือเหลืองเนาะ เสือเหลือง เสือเหลืองนี่กิ๋นข้าว ญาติโยมเหย กิ๋นข้าวสุก ข้าวหุง ข้าวนึ่ง บ่กิ๋นข้าวสาร อันเนี้ยญาติโยม เนี่ยเสือมันบ่ดีก็เป๋นอย่างอี้แหละ เปิ้นไปจ้วยแล้ว ฤๅษีเปิ้นก็หันว่า เออ อินดูมันแต๊ ใค่หื้อมันฟื้นมา ปรากฏว่าเปิ้นเอาจั่วเสก เอาไม้ฟาดสามกำหื้อมันคืนมา ก็ยังมาเนรคุณเนี่ย ก็ ฤๅษีก็ไปถามหั้นถามนี่เนาะ ไปถามเสือหมีผีป่า ไปถามรุกขเทวดา รุกขเทวดาก็ว่า เออ ป่าไม้ดงหนา ถ้าเสือมีก็ เสือมีเพราะป่าปก ป่ารกเพราะเสือยังน่ะ ป่าพังเพราะเสือบ่มี ก็กั๋วเขามาตัดไม้ เนี่ย ก็เลยบ่าทำเป๋นหู เปิ้นฮ้องว่าหูหนวกต๋าบอด ต๋าบอดนำแจ้ง เออ กิ๋นเต๊อะ เสือเนี่ยควรจะกิ๋น เป๋นต้นน่ะ จากหั้นมาก็ เออ ซ้ำบ่ดีแถม ไปบอกจากเสือ จากรุกขเทวดาก็กั๋ว บ่มีไผ บ่มีป่า เอาไปเอามาก็ไปหา ไปถามสัตว์อื่นต่อไป สัตว์อื่นต่อไปดง ยังบ่อู้ บ่ฮู้เรื่อง ก็ไปถามสัตว์อย่างอื่นแถมเนี่ย เพราะฉะนั้นรุกขเทวดาก็กั๋ว มีเสือมาป้องกั๋นป่า บอกหื้อเสือกิ๋น กิ๋นฤๅษีเหียเต๊อะ นะ ล่าต๋ำล่าเอาไปตางหน้าแถมไปถามเสือหมีผีป่าต่อไปแถม เอาไปเอามา ล่าต๋ำล่าก็ยังว่า หื้อเสือแถมว่า เป๋นคนตี้ว่าเปิ้นฮ้องป่าต๋าบอดนำแจ้ง ต๋านี่หาดี เปิ้นฮ้องว่าต๋าบอดนำแจ้ง ทำเป๋นหูหนวกต๋าบอด ไปถามหมาจิ้งจอกแถม หมาจิ้งจอกก็ฮู้อยู่นี่เนาะ มันตั๋วเน็ตอยู่แล้วอะ ถามจิ้งจอกแล้วไปถามวอกแถมเนี่ย วอกก็ยังว่านะ คนหัววอกอย่างเปิ้นว่านะ ไปยังบ่เจื้อแถม ไปถามวอกแถม วอกก็ยังว่านั่นน่ะ ถ้าไปถามหมาจิ้งจอก หมาจิ้งจอกว่า เออ ก็กูก็ได้กิ๋นนั่น ถ้าบอกหื้อมันต๋ามนี้ กูก็ เสือมันกิ๋นจิ๊น กูก็จะได้กิ๋นนั่น กระดูกมันแถมแต๊ กระดูกอะ อิ่มต๊องไว้ก่อนของจะอี้เนาะ ต้องเอาลวกไว้ก่อนว่าซะนั้น ถามไปถามมาก็เป๋นอย่างเงี้ย ญาติโยม พระธรรมเตสนา เรื่องเหล่านี้ก็เป๋นเรื่องคติสอนใจ๋ ในตี้สุดก็มาต๋ายตี้เก่า สุดท้ายกระต่ายก็เป๋นคนตัดสิน เออ เป๋นอย่างอี้ จะมันเต๊อะ มันบ่ฮู้ มันเป๋นคนนี่ เปิ้นฮ้องว่าทำตั๋วเหมือนทัพพีไม่รู้รสแกงน่ะ เพราะฉะนั้นสิ่งเหล่านี้ก็นำมาอู้เอิ้นเจริญปอน วันนี้เป๋นวันศีล เป๋นวันพระ ญาติโยม ก่อนอื่น ก่อนจะเปิดสาย ญาติโยมโทรกั๋นเข้ามาก็ วันนี้ก็ขออนุโมทนาสาธุการกับคุณโยมแม่ โยมแม่นิทา ขียาเนาะ จากเมืองเจียงใหม่ ไปร่วมทำบุญตี้วัดจ๊างก๊ำ เอาถ้วยกาแฟ เอาถ้วยตักแก๋ง เครื่องปรุงอาหาร ยาหม่องเนาะ น้ำเพิ๊ะน้ำป๋าเนาะ ตี้เปิ้นเกยเอาไปหลายปี๋ก่อนละ บ่ได้ปะกั๋นเมิน ความจริงอาตมาภาพก็สวดโยโกฮ้องอธิษฐานจิต แผ่ผายใยบุญไปในรัศมีตี้ท่านตังหลายเกยไปเกยมา ท่านตี้เกยมา ถ้าตุ๊กข์ก๋ายตุ๊กข์ใจ๋ก็ขอหื้อสุขก๋ายสุขใจ๋ ถ้าสุขก๋ายสุขใจ๋ก็ขอหื้อสุขยิ่งเจ้า มีลูกมีเต้าว่าถ้อยฟังกำ อยู่ถ้อยฟังกำนะ โยมแม่นิทา ขียาก็ทำบุญปี๋ใหม่เมือง อุทิศส่วนบุญกุศลหื้อโยม คุณโยมสมบูรณ์ สุวรรณศิลป์ 100 บาท คุณโยมวาสนา หุนใจบุญ ร่วมทำบุญโรงเย็น เพื่อเป๋นปัจจัยไว้ภายภาคหน้า อุทิศหาป้อสมาน ขียา 200 บาท ถัดนั้นมาโยมแม่นิทา ขียา พร้อมด้วยลูกหลาน ทำบุญปี๋ใหม่เมือง ไม้ก๊ำสะหลี ทราย ปู๋จาทรายตวย ปู๋จาเตียนตวย อุทิศหาป้อทอง แม่คำแปง โนชัยยา และปี้ทัศน์ โนชัยยา 200 บาท สาธุ สาธุนะ โยมแม่เปิ้นฟัง โยมสายฝน ณ น่าน พร้อมด้วยครอบครัว ทำบุญโรงเย็นไว้ภายภาคหน้า อุทิศหาป้อสมาน ขียา 200 บาท สาธุ สาธุ อนุโมทนาเนอะ ในกุศลจริต และก็ในบุญกิ๋นบุญตานตี้ท่านตังหลายได้ร่วมด้วยช่วยกั๋นกับวัดจ๊างก๊ำตลอดมา วันตี้ 13 เนอะ จะไปลืมร่วมบุญร่วมกุศลในก๋านตอดผ้าป่าสืบโหราจาต๋า ซึ่งก็ช่วงนี้มีข่าวสารงานบุญหลายตี้ โดยเฉพาะวันตี้ 7 ตี้จะเถิงนี้ คณะสงฆ์ปกครอง คณะสงฆ์ภาค 5 คณะสงฆ์ภาค 6 คณะสงฆ์ภาค 4 ภาค 5 ภาค 6 ภาค 7 ตั้งแต่นครสวรรค์ขึ้นมา เปิ้นก็จะมาจุมนุม พระสังฆาธิการบางรูป ได้รับตั้งสมณศักดิ์ใหม่เป๋นพระครูสัญญาบัตรในราชทินนามใหม่ ก็มีจ๋ำนวนเยอะ และ ราชทินนามเดิม แต่เลื่อนชั้นขึ้นเป๋นชั้นโท ชั้นเอก ชั้นพิเศษก็มีจ๋ำนวนเยอะ โยมแม่นิทาเปิ้นก็บอกว่า ตุ๊เจ้าเมืองน่านก็จะได้มาฮับพัดว่าอั้นนะ เปิ้นมาวัดพระธาตุศรีจอมตองเนี่ยว่าน่ะ ยายก็คงจะบ่ได้ไป เพราะบ่ได้ปะกั๋นเมิน ตังภูเพียงว่าจะเป๋นรองอำเภอนะ ว่าไงนะ อันนี้ต๋ำนองเมืองน่านเน่อ สุมาเฮียนปากเน่อ เพราะฉะนั้นวันตี้ 7 ครูบาอาจ๋ารย์ต้านเจ้าในหละปูน เจียงใหม่ ลำปาง แป้ น่าน อุตรดิตถ์ พิษณุโลก สุโขทัย พิจิตร นะ ก๋ำแพงเพชร เปิ้นก็จะมากั๋นนี่หมดอะ ญาติโยม มากั๋นพระธาตุเจ้าสะหลีจอมตอง ญาติโยมตี้มีธุระจะผ่านตรงนั้นในวันตี้ 7 กรุณาใช้เส้นทางอื่นเนาะ เพราะรถติดขัดแน่ ไม่จ๋ำเป๋นไม่ต้องผ่านเส้นนั้นนะ ให้มาตางเวียงหนองล่องก็ได้ บ่ต้องไปผ่านเส้นเอกอะนะ อดไปตางตุ้งหมากหนุ่มก็ได้ ดงหาดนาคก็ได้เน่อ หื้อผ่าน หื้อหลีกเว้นเส้นนั้นน่ะ เพราะจะดี เพราะว่าเส้นทางนั้นมันเป๋นเส้นทางตี้คนสี่บ้านล้านนาเนาะ เปิ้นจะมาร่วม มาส่งก็ดี มาฮับก็ดี ตางหละปูนเจียงใหม่เฮาก็มีหลายวัด ข่าวสารงานบุญก็วันตี้ 7 นี่ก็ วัดป่ารัชดาราม ในท่านพระครูสุธีธรรมาภิรัตน์เนาะ ท่านพระมหาอาทิตย์ ก็ได้รับตั้งสมณศักดิ์ใหม่ เป๋นพระครูสุธีธรรมรัตน์ ท่านเจ้าคณะตำบลนครหละปูนเจียงใหม่ธรรมยุต ผู้ช่วยเจ้าวาด เทียบผู้ช่วยเจ้าวาดพระรามหลวงชั้นเอก เวลาทุ่มเกิ่ง ก็จะได้ไปวัดป่ารัชดารามเนาะ อันนี้วันตี้ 7 ทุ่มเกิ่ง พอดีวันศุกร์เนี่ยอาตมาภาพบ่มีรายก๋านตวยเนาะ บ่มีรายก๋านตวย วันตี้ 9 ก็ช่วงเจ๊าก็ 100 วัน ลุงหนานวอนบ้านพระบาทเฮาเนี่ย 9 โมงเกิ่งก็วัดต้งหมื่นน้อย อำเภอสันทราย หน้ามอแม่โจ้เนาะ แล้วก็เสร็จจากวัดต้งหมื่นน้อยก็จะต้องมาวัดดงหลวง ในท่านพระครูสุตตกัลยาณกิจ เจ้าคณะตำบลชั้นเอก อันนี้เปิ้นก็จะได้สมโภชกั๋นวันตี้ 9 วันตี้ 10 ก็งานสมโภชสัญญาบัตรพระยศวัดสันสลี ตำบลสันพระเนตร อำเภอสันทรายเนาะ อันนี้วันตี้ 10 ก็จะไปวัดสันสลี หลวงพ่อเปิ้นหล่อระฆังเนาะ แล้วก็วันตี้ 18 ส่งน้ำวัดต้งม่าน อำเภอบ้านโฮ่ง 18 ส่งน้ำวัดหนองผำ ตำบลปากบ่อง 19 ก็ส่งน้ำวัดร่องช้างครูบาแสงชัยสิทธิ์ ตำบลท่าตุ้มนะ ร่องช้างครูบาแสงกับร่องช้างพญาวัน มันมีสองร่องช้างเนาะ วันตี้ 22 ส่งน้ำวัดดงฤๅษี อำเภอบ้านโฮ่ง วันตี้ 27 6 โมงเจ๊า ส่งน้ำวัดบ้านเหล่าพระเจ้าตาเขียว 27 9 โมงเกิ่ง ส่งน้ำวัดสะปุงน้อย ครูบาอ้าย 27 ส่งน้ำวัดม่วงน้อยเนาะ อันนี้วัดม่วงน้อย ตำบลม่วงน้อย 28 ก็ส่งน้ำกู่อดีตเจ้าวาดวัดหนองสร้อย ตำบลมะกอก 5 พฤษภา ปอยหลวง วัดร่องช้างพญาวันเนาะ อันนี้ก็ใก้ตี้ไหนก็ไปกั๋นตี้หั้นเน่อ บุญกิ๋นบุญตังตังหลายเหล่าเนี้ย แล้วก็วันตี้ 13 วัดจ๊างก๊ำเจิญร่วมทำบุญ สมทบทุนตอดผ้าป่า จัดซื้อโลงเย็น บ่าเดี่ยวนี้ก็รวบรวมปัจจัยได้ 25,000 กว่าบาท 26,000 กว่าบาทเนาะ โลงเย็นราคา 65,000 เนาะ ถ้ามันบ่กุ้มบ่ปอจะใดก็ตอดผ้าป่าครั้งตี้ 2 31 สิงหานะ แหมรอบนึ่งก็คงจะป๊นเนาะ เมื่อมันบ่ครบบ่ปอเตื้อก็ต้องเก็บไว้ก่อน เก็บไว้ก่อนแล้วก็จะได้จัดซื้อ ถ้าหากเศรษฐีใจ๋บุญนายทุนใจ๋ดี ใค่สะเดาะเคราะห์เลาะนาม อาตมาภาพก็ประชาสัมพันธ์ไปต๋ามบุญเนาะ ไปต๋ามหน้าบุญ ได้ก็ดี บ่ได้ก็บ่เป๋นหยัง บ่ได้ซีเรียสเครียดเคร่งหยัง ใผต้านใดจะปู๋จาไม้ก๊ำสะหลี ก็น้อมเอิ้นเจริญพรได้ต๋ามเจตนา ปู๋จาเตียนสะเดาะเคราะห์ฮับโจคสืบจะต๋า ก็ชุดละ 39 บาทนะ ชุดละ 39 บาท สามเล่มนะ อันนี้ก็แจ้งความประสงค์ได้ หลายคนหลายต้านก็ฮับเป๋นเจ้าภาพ ไม้ก๊ำสะหลีก็ต๋ามเจตนาเนาะ บ่ได้บังคับขู่เข็ญ บางตี้เปิ้นก็เป๋นลังเป๋นก้า ไม้ก๊ำสะหลีก็ อันบ่ได้ใหญ่เนาะ อันมอกงาม มอกน่าฮักเนี่ย มอกขวดกระทิงแดงเนี่ย ญาติโยม ได้จัดไว้ 500 อันเนาะ 500 อัน มัดสวย ท่านตังหลายก็อธิษฐานเอาไปกำเนาะ อันนี้ก็แล้วแต่ ได้จัดมาทุกปี๋ จากเดิม 2,000 อัน บ่าเดี่ยวก็เหลือสัก 500 เนี่ย 300 500 นะ คือญาติโยมได้ปู๋จา ต๋ามเจตนา บ่ได้บังคับ แล้วก็วันตี้ 13 นั้นก็เป๋นวันสืบจะต๋าครั้งตี้ 1 ครั้งตี้ 2 เนาะ สองรอบ รอบเจ๊า 9 โมง 39 รอบบ่ายก็บ่ายโมง 9 นาที เจดีย์ทราย ใผจะร่วมทำบุญก็ต๋ามเจตนา ทรายก็ใค่ได้สักสองลำ ลำนึ่งก็ปันกว่าบาทเนาะ ลำละ 1,600 กว่าบาท ลำรถดำนะ หกล้อเนี่ยนะ เพราะฉะนั้น อันนี้ใผจะเป๋นเจ้าภาพลำก็ได้ หรือทำบุญต๋ามเจตนา 1 บาท 2 บาท 3 บาทก็ได้ บ่ได้บังคับใผ เอาตี้สบายใจ๋ แล้วก็ไปต่อได้เนาะ ค่ำแลงของวันนี้ก็คงจะสมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จะยะตุภะวัง จะยะสุปะมังคะลัง จะยะโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน